이게 도대체 뭔가? 재채기 나올 것 같아. 시원해. 스컹구! 누가 그렇게 채찍이 하래? 넌 당장 채찍이 하는 스컹구차! 왜 재채기 하는 거 가지고 그래? 잠깐만, 채찍이 나올 것 같아. 도대체 장비가 왜 이러는 거지? 형 이게 무슨 소리야? 엄마. 야 엄마 보니까 나도 재채기 나올 것 같아. 바보짓 하지 마. 그거 아 왜 안 이상한데? 나와? 아빠다. 난 여기서 빠져나가야 되겠어. 다들 재채기를 해.